ลุงระเทยฟันสานเอาจานเลไงเช็ดมิดทีตลักจานาเนมตุชาบอยปานังเลเฮาดากะไงลุงควยจาไอชามินก็อุมเลียวจาทั้งตูเลนเนมตุชาบีจุงกุสกิปอุ้มมี
zoom to hoilen ha disu minin in kutin tlai than ha e tu tha zonga theology talk kan dak pe than la i e tu tha i kan pe ding mi theology talk chu kan dak phuan chang ban tu gen genesis cha ok chung e au mi theology lain a bi pi tu ngi za pi cha thai a har mi po po kha kan thi kan thim la i ma kha por fian tar na kha kan dak to lai chu cha chun a bi pi sing khra ni nang ma i na facebook tham lai um mi na hoi le vial te ni an bu an ngai kho cheu na ha zang fa ten ra kan share piak ve share ten ra kan bom ve ti mi te kha phai sa a kun in som ku du mi na se chun a kan van thet khun na chu a tu tha hi ika hin reverend dr paul cheu ni hun kan tal pi kho than i mai kha song ka genesis cha ok le exodus cha ok kan di han lo po po kha akan tal pi la i ama sinin hin tap pi pathian bi thuk kan chong than na lai kan thai than na lai a alun che mi chan i ara kan chim a chan ara kan pek lewa khan minung tam pi ni pum pak in cha anda ka kwa ti sia pol che ni pathian bia a fian ta ning hi kan ngai tika hin kan lung athing tuk anti pathian ni a abit hi fian tar kho na a akan pek pek ni a fa pa si itu tha zo a hin ama mangin hin kro har in pathian bitak a aru o kan nak chai tuk ton lo mi pathian bia kan cha a ha tuk tung ni tampi ifian na ki kan nai tham sim sim lai ti hi zup nak nei itu zan hi azan khat na kan bin thok asi than lai a ama ni pum pak kong mo asi lawa zai ti moi update te a chim ok anai si sia chun a adu mi pa zong kha kan bihal nak lenga khan ahun chim chi ti lai kai tu ni chun bihal na in kwin kal pi chol ko lai a apakhat na ga mi pi lai lai ka pin bihal na kan dak to mi te um mi chu chun a ka thok lai a mi pi lai ka pni bian an hal mi kha tu za ai tu za ni kan le kho na chot lo zong a khan mai za te ban tu ga khan le na kha a kan tu apeng kan tu apeng lai tu bu zong a chu cha chun bihal kha nan dai thang la u bihal op fien lo nak nan ngai ni po khara khal ka uma bel te tu tha chung chu si kho a chun genesis cha op chung i nan fien lo mi tu kha thal de ra kan zom so u ti mi te kha a kun in nol ta na ka du mi se a mi pi lai kap in a bihal nak an to mi pakhat te zai da si ti a chun genesis cha ok a adam suol na arak to alhan pathian ni nol apek ni kan jau tika khan a eden dum chuwa um mi thing thai tam pilaka pakhat te lo chu chu achia le atha a ha kho na khai dan na pe khau tu thing ku ngi tai kha na ai bak lai lo ti kha ma long bak kha nol arak pek ni se adang po po chu ai arak on di asina ti in genesis angan pathum i sual na ga anbun truk bu in pathian ni a arak chimbal lo mi arak thi bal lo mi pakhat nun na chin thai zo kha ai ti lo ding in ati i wan chung mi cherubim zo ka shiam nam he khan a kha ter ti kha kan hu i zai ro a da sual na ki an truk hana chun ai lo ding ti zo arak te bal lo na te in sual na ki an bun truk chang ka te in pathian ni nun na king kung kha nun nak thai kai kha ai sen tin halo zai ro ada kha a sen ti lo mi king kai te kha chap ti mi te kha ma kha te ga mi pi lai an hun hal mi te si e zang fa te ne ban kan chit nak lai jesus kriminin ko ni no ta so se tam pi lom nak ne a tu zan chan song ha wa lai ne chu pi mi ti nak kham na when skip songla kan kha me ban tuken pathian bia pakhat la pakhat iru na chan tha kan pe tu boy pa min thang ta ko se amen eta telop na kan ei ale chena tua a chan ni na e ka muna pathian bia ru na kan ban nei tham te ka ale ten he ka hin pasta reverend dr hamdiklian a ministry arian tu na
ชิมชิมกูปัดตุกยามาปุ่มปักสงกรบนักตั้มปีกันในติขาวันชิมกระดูกเมื่อเช่ปีกันไล่มีกันวันช้าตุกขีบันตุกินทีมนักทีมนักไงมีกันไม่เอาปะเทียนเบี้ยใจฉันมีกันไม่เอาช้าช้าสาบิกบันตุกันรักไงนาฮีปะเทียนชัดชัวกันเจ้าเสียแต่บันตุกินกันโกรมสงอามีเอาฮีปะเทียนอดูมีปะเทียนอาตัยมีแรงวุ้นสงอาเห็นปะนิทุมอันจนอะไรเช่นจุดส่งอภินิทุมสรุปเลวสตรีรัมส่งอภินิทุมจนอุโมงค์เด็กรวยใครมากผักหนักดอกจนอันไรมีตั้มปีปัจเจียนนิทัศน์กันเปียกทิมเทียมหนักตั้มปีกันไหนอันไงมีอันตั้มปีก็นายน์ปัจเจียนอาจจะบอกมีฮิจูอันก็มีทิมหนักเทียมหนักส่งไงก็จงปัจเจียนส่งอันดูบักเองปัจเจียนส่งอาจจะมีกันไม่เอาเป็นตู้กันไหนหายปัจเจียนทัศน์กันรำนี้กันเจ้าสิทธิ์ค่ะอาวันฉันตากระดูมิสิลุงรับนักจงว่าตั้มปีกันไหนที่ลองวันนอฉันกระดูมิสิเฮ้ตุเตน่าประเทียนเบียร์เบสุลเอ็นจอนนิงันนิฟตินเตค่ะประเทียนมิมันมังเอ็นรักไงลังมังอสิเอตุเตน่าเกจันที่นักวันในติดลงอาเฮนนั่นจะจอนนิงันนิฟรายเดย์กรมนายประหยัดขจรไงโคเป็นรักจอมน่าเชลอกันยังไงชีเขาชิมไรเราตีมีรองคาบันนอทางกระดูกมิสิเอพิฮาร์นักสงครามกันดักลุดโซก็ไหลอีเจนิชิตซาโอเคบิดปัจเจียนบิดที่ตั้งพิอาทุนักไบเบิลจะจางเสียไบเบิลจะออกเสียอีฮิติเรียสโซเคนจนตัวนเบียบันตุกล้อเตะเข้าเลยวัยตัวนเบียเทคเงินเทคดีกับไฟเตะสินันชาตีอีขัดจำนักเลยทราวทียงทราวจนเปียกนักเฮฟันเนจอนปัจเจียนบิดที่ไอทุนักล้อเอสีที่มีรองคาบันนอเอสีนุ่นนักเชียงกงค่ะไออาเชนฮาโลนักซูใจรวงอาดัสิติเชตซูนเอเดนดุมสงอาคันเอวิลอาดัมสวลาอันดักลุกลานะประเทศนี้ทิ้งพุ่นทิ้งไทยพุ่นกิบรักษาเรทิ้งไทยไอดิ่งมีพุ่นพุ่นเห็นอมีจุลกัจจุนเชียร์ชาติเดนนักเชียงกงทิ้งไทยจงอมเบนุ่นนักเปเขาตูทิ้งไทยจงอมเอ็มอาจจะนุ่นนักไปเขาดูทิ้งเที่ยงอันมากขัดเราเลยอันนุ่งเมียนสีอันนุ่งเมียนสีจะอาคารตะขาประเทียนนี้ไออาเซนก่อนไหนอาเซนาอินไออาเซนฮาโลมีเสียชาติไทยดันนักทิ้งเที่ยงขานั่นไออะไรแล้วนั่นไออาจจะนั่นไอนี้บักนั่นทีไรเดียวที่สังเกตนี้ใส่สรีบักอ่ะประเทียนนี้อะไรตีจุดจุดลุงฟิมเตบักเองอันบัวลงฟิล์มเตบักเห็นประเทศเบียขาอันจุกตักซาอาอัตโตินักเห็นประเทศนี้เช็ดสันนะนั่นไอ้จุนนั่นไอ้นี่ซึ่งมีนั่นทีไรที่จะอันไอ้นี่บักขันอันที่จังอันใจได้ที่ที่จอนประเทศเฮอันนี้เป็ดใจนักอาจจะจังประเทศจุนนุ่นนักสิจ้านุ่นนักสิมีประเทศเฮอันนี้เป็ดใจที่เราขันจุนอันที่กูตั้งใจได้โลกที่จอนมิสูรวังประคัตทีอันเงี้ยกันชาติกาอากุงจะนุ่งก็ชิลนะอันนี้กันสามีก็ทีริมริมขับเป็นตัวเก่งอันนี้ค่ะถ้าเราเลยอันดับที่จังเออันตักสารริมจงอาคารอาดัมค่ะกุมสกุลและกุมสมถมนุ่งก็นาเตียนสามสาวส่งกันรักเราติดกันเกิดการชาสุนิขัดที่กุมทงขัดเป็นตัวเสียที่จ้าก็เทียนมวยนี่ก็จะนิขัดนั่นนุ่งเราเป็นตัวกันเสียนั่นไอ้จุดนั่นไอ้นี่นั่นทีไรที่มีค่ะอามาเป็นเทียนมวยนี่ก็จะนิขัดนั่นจึงเราเป็นตัวกันที่ตักจนอันเราสงขาถ้าเราเลยสงอาคารอันรักที่จะประเทศนี้เช็ดสันนะเช็ดสันนะนักจูอามาลองเสลารูสงเช็ดเสร็จเซตันสงเช็ดเสร็จเอวิลอาดัมสงเช็ดเสร็จสิฟเลยสงขาเช็ดสันจังสันจังขาเช็ดเสร็จจังไม่หนุนส่วนละครูจังไม่หนุนขานุ่นนักทิ้งกงขาไอส่วนไหลอันนุ่งส่วนไหลที่ขาพังตัวนักกันสิมเชจนเดี๋ยวจะเตียนไอ้ยาจนไอ้นี่นัดชีไรไอ้ที่จังมีค่าประเทศเนี่ยเบี้ยกำลังเล็กเขาแล้วอาทิบักอาหาวอาชนะอันนุ่นเด็กอันดูบักแล้วอามาเนี่ยอาตัวนักท่องเห็นอามาเนี่ยทิ้งเทไอ้นักท่องอันนุ่นก็อันดูบักแล้วรวงอ่ะประเทศเนี่ยอัดโอลนายเอเดนดุมคันจะช่วยอะไรช่วยนายจนฟันซุงมิเลสจนเจติเลปโอไอเมร์คอมีนามคันอาจงตันนะอาทิตย์ละใจร่วงอ่ะด่าไอ้เท่านักันเดชชนตัวละอันจุกตั้งซะอันนุนทันสุ่มขาดุกิโล
อันมาตัวนักอันนุนทางขัดดุติแล้วเอ็มอาจารย์จงขาเลี้ยวกันนุนนักทิ้งเทค่ะไอ้นาเชลส่วนที่ลูกนุ่งขันนุนทางเขาพอดังกันสุดจันนุนทางเขาเจ้าเจ้านุนนักทิ้งปงบักเสียเอ็มอาจารย์จงเจ้าจะได้เช่นที่นั่นเราติดจงส่วนที่ลูกตั้งยี่เช็ดอาชัดสังนุอาชีตาขันประเทศนักคอมพิวติ้งเรานักสิทธิ์ค่ะตัวนนท์เดิมมันเชื่อมกระดูกเอ๊ะเสียงเราไม่มีส่วนกันรับนอร์ทันเท่าไหร่อาศิตักอาศิตักกันเลยลงตกอาศิยาชนมาขายอันอายาชนอันหนุ่มสวยแต่อดีมีเด็กค่ะส่วนมันที่หนักอันตัวหน้าขันตักซาที่หนักเนี้ยคราวที่หนักเนี้ยไอเดลกินตัวนับเป็นชิ้นมีกสิกอมาทิ้งไทยค่ะไอหน้าสิหรอตักซาอินโมอันนุนทันคิดอีเลวินอันนุนทันหาอาศิลาวะคราวเลยนุนทันคิดอาบสิฮะใจนุนท่านหนักได้สิฮะตักษาให้คราวนี้ได้อกวบโคมาค่ะมากค่ะตักษาให้คราวเหอกวบโคที่รวงจูตักษาเล็กคราวที่เทนโคสลาวเทนโคสิเราจะกันตักษาเล็กกันคราวที่มีนุ่งที่มีประตูจูตักษาคราวกินลงอันไหนมีกันสักเป็นนกที่เราจะกันมากไปบอกจะกันเลยดิบเสียมีจูเลยดิบเสียมันสิจ้าเลยดิบนักเกี่ยวกันเลยดิอภูสันจูนที่รู้ชิมเลยดิมีกันสิจ้ามาจากันที่รู้ชิมเลยดิประเทศนี้กันเช็ดอาชัดจ้าน้าเอ็นน้าเอ็นนี่น่ะทีไรตีลองก็เสร็จแล้วเช็ดอาชัดน่ะนักขันเลยดิบเช่านั้นสิบันตัวกันเลยดิบนักเกี่ยวชั่งปักเลยเดียเช็ดอาชัดชั่งจ้าขันอัตักษาชิมซองขาอัตีดิ้งสิจ้าขันอาเอียจนอัตักษาชิมซองนองก็เลยจนคราวให้กันเช่นเราก็เช่นเราจ้าไปอามาไม่นุ่งชิมขโมตักษาคราวขากบโคตีมีค่ะเป็นนอร์ชันก็ดูไม่ใช่ถ้าตัวกันลมตุ้งมาอีเจนิซิสอันนี้อันนี้ไรสิริมากระโจนีน่าเอียชนนั้นชีริมคริมไลที่มีโซนค่ะมาฮิบรูไบเบิลอีอันชิมนักฮิบรูไบเบิลอันสิริเทียนักจะโอเครียนเนี่ยที่มีก็วาร์ตุกนี่จ้ะมาค่ะนั้นชีริมไลที่มีโซนค่ะฮิบรูไปฟังเอาอุ้มนิงาชนนิรังพลินอันเบลเล่นักไอ้ทินอินดายิงยูเซลไดที่ข้าศึกที่เสียที่นักขันนันทีไลที่เสียที่ที่มีเบฟังข้าวอย่างนี้ไอ้น้อยอสุลละมะมาอสุลลัมจูตักษาที่หนักเลยคราวที่หนักค่ะอีอาหัวอับนี่อินอาเข็มที่ที่มีเตะมาค่ะฮิบรูเบฟังอีอินดายิงยูเซลได้ที่มีเตะขันไอเตลที่กันเตะมาอันวันไอประคันคราวนันทีประเทศนี้นั่นเช่นนี้มาคราวนี้อาชีมีสีหนักนี่คันตักสายที่หนักสองข้าออโตเมติกินดุสะเต็นทกจ๊ะเรียนตัวไอทกจ๊ะที่หนักเสียทุกจุดตัววิเสียป้อนเอเวนชิมีฟยังตกมิจงมาค่ะตักสัชีหนักเฮคราวที่หนักเฮหัวปีคาทิ้งไทยค่ะอันไอท่านสวยสีเสียจนอันตักสาที่ไอทกจังมีเลยจนคราวที่ประเทศนี้อิจฉาหนักที่มีจงค่ะมีหนุ่มเฮามันนักอุ้มริเราติกะที่ทำมันทกเราอันนั้นเป็นไปก็ว่าขันจนเคอาจจะต่างจะชิมเราประเทศจางริมากินนกง่ายๆคิดสิ่งกันสิประเทศนี้กันวัฒน์ออกเล่นชาติฮาเรามาค่ะนกง่ายกันอันหนุ่มฮาดิ้งกันสิจุจ้าจนส่วนนักตัวจังมีประเทศนี้ไอเทนจังนี้ฮะนี่ประเทศมาอ่ะเปซุลินนุ่นแป่งดิ้งข้าบอยปานี่อดุบักเล่ารองอ่ะขันนุ่นนักทิ้งไทยไอเอเซ็ตที่บักน่าเล่านักสิที่ค่ะเชฟบอลเนี่ยวันชิมมีคาท้าตุ๊กคริงฟานี่กันชิ้นลุงสุงอ่ะมาค่ะกันเชียร์ไลเอ้ดิกรรมท่าจนนักดิกรรมท่ารีจนเปียกหนักจงอ่ะบรรลุชิโอล้อคือส่วนนักทีมีบักกันสิที่มีการยิสุคริตเส้นลองก็อินขานุนเจ้าท่านนักที่มีข้าอุ้มเขาอีประเทศนี้ทิ้งเทไอท่านนักอินมั้งอดังดังลำดังอินอสวลเจียมีคราวินทีเจียมีน่าจะนุนนักนุนท่านนักดิ้งลำประคับมันอเปียกมีดังอุ้มเราจีสุคริตเส้นลองปักนุนท่านนักอีอเปียกมีสีนักอสีนักสงฆ์ข้ามาข้าสุลังง่ายมิสิตำเดียวอินแต่เป็นชิมชีได้ไรถ้าเสียจนข้ากาของเจ้าบุญเชียงรอดแยกรอเออะเป็นนี่นะคะกันเป็นกันไล่
Bible thiam sang tam pini Genesis cha ok an chon piak tika hian Genesis angan puthum a me lai nga hi avoi khatna Jesus Christ khatna thong ti bi ai phun na si ya an ti ton I mitam pini chen kan reality ka hin Jesus Christ khatna thong tha ai phun na a si le si lo ka kan hal kho lo chu cha chen sang pha ten zai ro adam hi Genesis angan puthum a me lai nga hi Jesus Christ thong tha ai phun hai si cham na a si ya an ti kho zai ro nga da chu chu an ti kho ning si tim pe kha vun vun kan khet lo du ko oh se se Genesis angan pathum a me le nga hi evi la adam su ali an rak tok no pathian ni thiat a sap na nuwa atel me a se ma jo mai ka bible sa hi kham nak thong tha masabik phun nak a se The first gospel is on in Antiton. It's on ta, a cut nak is on in Antiton. Let's add it on. Miss Nung Sula at two tongue minung ka. Ta come to a drug line up there. Satan long cut day a sea line up. I put Mr. Big Nak Bible Sassy. Come to this tree. Miss Wilmina coming up.A rak rat lai nak le setan sum sum song kha minung swala atu tu a leng tu setan sum song kha jesus christ ne a tei lai nak a lu real a si lai nak kong kha ai phon nak si cha a kong tham sa bi ti song en anti e mai ka bible cha a ti dak mi bible cha cha si e ti van real so hen chon a fiang lo ngai mi khi a lo men lai lai bible hoina chon a sinan person khatam teu kan mon real si chun a nangma le nu chu nani hualai nate fa le rute fa na song ani ra lai ti ra su lai ani hualai nangma le nu chu ate nangma le nu chu ani ra lai chun nate fa le ate fa le nate fa song ani ra lai ti chu cha chun hika bible cha arun chim naka khen at avang fiang mi chu vai nu chu lai bible la khan fiang lo ngai ne ra khan tam de chi chu lo nu chu tha si mi nu shi na si mi pa ni na lu an real lai e nang ni a ke dil khan na tup laiya khanum lai cho cha chon kha zona khan nu chi tha nu si nu chi tha se mi pa ti mi kha boy ji su khri ar mu sak na ka si ruanga wei kham na thong tha ai phun ma se bi na ka si ti kha andak ti ton na ka si cho cha chon hi ka zo ni nu shin me nu je tha se mi pa ati me kha hi te mera amane tat person singular amane hi ti mi zon te kha hi ti hi je nu se lo cha pa si cha jis ma kha rule kha alu a real tu din kha pa se nu shin te tha se mi pa se ti kha fian tar hi ne kan ma ta zo me hi ti mi hi bo ji su ba ka mo sak cha aBoy Jesus Christ ni vailama Satan atay lai nakle. Chon misual akutang mi Adam la falibya te ka. Vailama kam an silay nakong ka. Arak puen song mi arak si cha akhan. Kong tram masabik. Bible la alak naksi ya. Nukim lamang mi ka asin. Eto cha chon. Hikazo na hiin.He did maybe fun car. Ah, by Miram by Bullock, so I can win luck like version party now. See, Barney Kennedy, Barney Khan, no one real light. Mazaka Makazona can meet Hamas wanting me to. Satan he, they did pana, as they took me a sitter arm. Minum pocket car, Nam near Lutica, Puchia near Lutica, me pocket near Lugan Timmy, Nam, hey,
พุทธิอาคิมินุมังงันไอรักหลังมีแค่เสียอมาตะตักตัวสิลเวนมีป้าประคดขาอ่ามินุมังขันอรักลูกโอชุจะบรรทุกเองเซตันขารูลขั้มมันอัดองการเชื่อมเจริญเซรูลสุงะขันเซตันไอรักรูลสุงะเซตันไอรักจะอาคารมากขารูลขาป้านี่นูจะท้าสิมีป้านี่นั่นรู้อันเรียนไรที่ติกาคันอำมารู้ตักตักลองลองก็เสร็จแล้วเองอัจฉริยะไอ้ส่วนมีเศษแต่นาที่รู้นักสิทธิ์มีข้ากันเสียนะครับอัจฉริยะไอ้ส่วนมีเศษแต่นาเสถ้าชนนักก็ไล่ทางอ่ะเข็นกันเทเจียวก็เลยออกการดังสงฆ์อุเมะตัมปิเลยไล่ทางอ่ะไปขัดจูไล่มีประคัดโกลฮอัติยมอัติจูโกลจารุงอาจารย์ลดตังลิตยังลองไกโกลฮอัติยมเนี่ยเราหลักภาษาเรียนตรวจมิสเอกอลนำเนี่ยลูกกอลนำเนี่ยลูกเอ้กอลปานี่ไว้เนี่ยลูกเอ้กอลฮอลดูต่อนะฮอลปิงปลอกเลยปิงปลอกอะฮอลเลยปุ่งสั้นเฉาอามาค่ะแล้วกอลฮอลเทียมเรามันก็ใช่เดินมากอลฮอลอะฮอลเขาตีมีคนอ่านตะกัสีอะรักลูกตัวป้ากอลค่ะใช่มาค่ะกอลกันนำไงเส้นเดไอเทียมเส้นเดปุ่งสั้นเฉาคุชยานี่ขันขับปากมันตีนักสกอจเช่นนี้อามันนี่ขามินุงสงฆ์หัดอายุที่เบียดเชื่อมลามังตินักสกุลชุดสุบันตุเก่งรูสงฆ์อุ้มมีข้าเศรษฐนาศิจอจันเศรษฐนาศิจ้าอานั่นลูกข้านูศิณาศิมีปานีอันเรียลเตลัยติติกาขันอารูลูกข้านั้นมีความจังหวะหล่ออารูลองข้านั้นมีความจังหวะหล่ออาชุงอุ้มมีเศรษฐนาติติมีข้าเตียงเป็นกันไปเบอร์จันอาลังตัมปีไปเบอร์จังข้าไอ้ครับจังกันนักเรียลเตลัยจนเพราะว่าหัตถ์ตักสินักจ๊อปเทียนนี่เชิดอาชีพติการูลต้องขัดเชิดอาชีพรูลเชิดอาชีพนักจ๊อนับปอบกันในหลวงจังไรที่เช่นนับปอบกันที่เชิดอาชีพนักมังมาชงลองผ่านเลยนับปอนในหลวงจงจะจังไรเฟลย์เลยดิบในไรที่นารูให้เลยดิบเฉลยที่มาจ๊อนารูให้เลยดิบเฉลยที่มีตรงเห็นกลุ่มทองขัดอกนักจิ้งเตลัยกลุ่มทองขัดอกนักรูลเฟลย์ในเตลัยอาทุจนชาติเตียนไอปัจจ๊อวันเลยนะที่เราทิ้งแต่ละใบบอกจะทิ้งรีดเรามีสองแห่งทิ้งพร้อมมีเสียจู่จ้าจนรูสองขาเช็ดอสระเลยเศรษฐันสองขาเช็ดอสระเลยเศรษฐันจู่อัลลูเรียลสิไลนักขมาเศรษฐันบอกสิตาข้าข้าไปถ้าสุนักมีนุ่งปกเกศเศรษฐันยามันเศรษฐันยามันนะเศรษฐจนปัจเจียนิเศรษฐอสระเศรษฐจนเศรษฐันจงจงอัดลงเองอัมมันมีจงจงอัดลงจู่จนเศรษฐันมันมีเศรษฐีนุ่งSetan man misi tu cie nong tak senang kan nam kap mipakan ni songan nama lu tika kalau vel nanti setan awal lu min nam kap ai vel cie semlay nawa tong tu amak ai tong cie semlay macam tu bentukin setan man misi cie nong bak misi atu dong tu rule panca amar dong ha dasar mia ai terle kita cion setan tu alurial si cuchu kan bible sampai kan hala kanzau tika kalau seangan heli tena.เราก็ลดสังเงินเป็นที่อเมริกาแต่นั่นเป็นนาทีที่เสียชีวิตนะครับท่านผู้ชมหลายที่กาบไปบอกอะไรบอกว่าการเลยบัตรเจ้าหน้าที่อัศวะมีอุปดีเวียแต่นายขันอัศวดีสังไปลำตานักจงอีอาเข็นชีนักทองคันกันมาโดนตู้สิติเราดิ่งอัลลอนจนไปลำตาจงอาคันครีนีทาราอุกตุนาเลโนงไงตุนาชอนนักฮะอัลลีป่วยอีซาปิจะออกเมนักคันอาเซอีเตนักอีอาการนักอาคันเชลเตมีบรรทุกอัศวินาดิมาขวายลำจงตักอาคันพวกทาราชอนนักเซตันชอนนักเวลเตคอัตเตซาปิซอกเมนบักขนาดตัวเอแต่นักวิลามักลชัวมาเลวขันสัตย์มีบรรทุกันอัศวินะจนเอฟซาอังกันปักขัดอเมริสเรียนกุลทุ่มเตียงนเรลเสียจนวิลามจงอีเซตันคาอลูเรียสินักเล่แต่สินักขยังเป็นหัวเลยอาแบบว่าชกบันเรติลอจางกูกบันใช่ไหมไอ้ทุกท่านไม่เห็นกาซอนอีปัจเจียนนี่รูลเช็ดอาชัมนักขันอะไรเต็มไปจ้ะ
a chungia chol chang tu amang tu setan kha chela sari aluria slide chu cha chon adam chu le evi chu suala khan antuk tika mehi solan chukna khi anma long selovin kan ma he kan pe tlai bakti afian nak tu adam ka pathian chela san na ka nathi lai lai dipisar mina seven don lai dipa nakia phangai tia chela sar adam ka chela sar bake maju chela sar mi chuni hina kan ma zong ni kan zunde minung he kan thilang mang me he pathian ne lai dipa nakia than lai tia adam rakti mi kha kan from adam he kan pe tlai kha kan ni rak pe tlai na kha sol kong sim sim ma rak sa sol at luk tika chela sar mi view te kan ma chung ko phande jakan ma chunga pha tisa chung kan pe thai bakti khalo athalo ma cha chon hi ka zo na hen atoi na kan simse chon bai lam chung e kan pe thai ti phian nak cho a atu ka ban chim mi long se lawen rom mangan panga a me lei li zong a khan mi pa pa ka so ro nga valaya so la lu ti chu swal ni chon ti na ai rat pi de chon mi vial te chu an swal di cha chi na ne chen na de mi vial te ti mi vielte ti me khan kan te ti me rang zo ne tel me nak zo ne tel ka la zo mi ai she mi kan za te mi vielte zo kan te ti mi vielte chu an sol di cha ti le wa kan chuak ri lo kan chuak ri lo nain kan chua la me le sol na man kan do khalo so cha chu mi vielte zo an sol di cha ti arak ti cha cha adam he kan pe nai adam arak sol li wa kan kan umri lo nain che sar mi vielte kan from di long se la wen ati bakhan sual kha menunga arakra e chucha chon menung he aswal chien kan dak chua cha kan chua sin bakhan khap ma hel mi kan dak sin na ka se kham kan hel mi vel te ne kham kan hel na cho adam e kan e pet lai cha se kha adam kha sual bang tuk ti ka pathet angai chia tu ko nain nang ma te chon nanung khau ti lai lo nun nak thim kong rong ai khau ti lai lo le je te chela sap chang siman se lo kan siang sim sim lo te patian ni kan siang sim lo chu cha chong kham tu ara chan lai ati na ka se boi pa min thang cha se kham tu ara chan lai nang ma an lem tu se tan jong he alu ko rel lai a thon na ka tai lai ati na bak ke a se chu cha chong ma ka kha adam khasei cha da menung ha kan sian pak lo kan ti se chon menung he pathian na kan dot na he kan so rong kan dot mi selo kan chat rong zong kan dot mi selo amma mui sam keng la ma thlaw ngei ser mi kan se cha kan akan sian pak lo be amma mui sam keng la ma he lo ser mi pak kan se cha kan sian pak lo be kan so cha zong kan do lo we kan din cha zong kan do lo we amma mui sam ngeng lo thlaw ne mi ser mi kan se cha kan akan sian baklo cha khan akan phil kho lo we kham tu ra te la ye chu cha chon nu pakhat ni sin mi nu che kha si mi pa as lai ti chu jisu se mu sak na se pa bak ni khan setan kha alu ri lai ati cha bai la ma nang ni chun na mayen na tuk lai te na mayen ma zo na pe kha so lai te chu cha chun jisu khri kha bai la ma ma le rong he ra kum di na ka se e pathian khon piu na ren setan ya rak ko sema sel vai lam tu nga setan tu kharak tai ai setan na tai nak cho vai lam chong kharak tai ba ke athi sen bak pa pathian hong pek le zong khan kapa bale chong ma sel bel tan so na ngai tiam na ti pathian ni jisu kriti sen so akan ngai tiam di nak le vai lam chong a chi kha alo alo chang lai ta ru mi kha sit lo tai nak na thau khe tei nak bak na thon na te ka vai la ma chi na kha asung nak se la wen tei nak wala se tei nak ala na thai mi do rak se je je tei nak ala na thai mi se se cha genesis angan pathum a me ve nga e arak se me he kham nak thong tha ai la phon ma se bi nak bai wal sang se ko ti te kha wal ma chan ka do mi se tha tu ka tha tu ne long tak se ma genesis angan pathum chu a vlaichum zoom tu viate ni sual e kan pa mai sim adam arak thuk chan arak thuk na kongtia nak tia kan thai mi sina tin ma kha ka sual na anak thuk sin den kan
ปเทียนนี้ฉันสวดหนักดิ่งล้ำอรักรัวข้าเทียนนักอรักหนักสองสิบีข้าโจรเป้ข้าเสียปวนิเฟียงตุกินเอาหุ่นกันชิมิอาคันนลมตะตักเสมาชุนข้ากาอาคันนู่นู่ขินมีและนู่นู่ขินมีที่มีโจรเป้ข้ามาข้ากาข้าเสียปวนิเอาหุ่นชิมดีวุ่นเบ็ดติ้งตีเหล่านาอินใจตินดาบิคัมทาระอวุงลักทิมเตกาไบเบิลจังปะคตินกับวันลังตามันไลมาท้ายงานปะคตอัมเน่ให้รุกนักกาโซนักขันมาท้ายงานปะคตดัดอัมเน่ปะคตนักเองขันซิสุขิขิงตูปูปาเลคาปะคตนุปะคตินบุญชิมทัวมาไหนอับราฮัมนี่ไอแซคอาร์ฮินที่บรรทุกเองไอแซคนี่เจคอบอาร์ฮินที่ปาร์ฮินทัวมาอันอักลปาร์ฮินทัวมาอันอวุงกาอาวุ่งกัลอาวุ่งกัลอีอาศินาอินอันนี้เลยรุกโซนตัวจุนจักรบนี้จะโจเซฟฮินเอติมาใครจักรบที่มีเมรีพัสล์โจเซฟฮินทูปามินเซจักรบนี้โจเซฟฮินเอติอาศินาติอินซีซูตุกชูโจเซฟนี้ฮินเอติทีเราจูโจเซฟซูโซเซฟอีอันุปีนิจุนซีซูคาชินเนตยาซีซูคานูฮินอสินักตงเมรีปักนิฮินโซเซฟนิฮินแล้วเมรีนิฮินยานูฮินอสินักคาเฟียงตักตักเอ็นกักกันคาคาขันอลังตาร์จูจ้าจุนเจนิสิสอ่างันปฐมอเมริกาอีนูจิคาเลไซเตนนังมาอิรานันสลายที่อารักติมีนูจิคาติมิกาบิกัมทาระนูจิตละลองบักอสิมีปาจิตเตลวิขินมีจิสุคริบักลองอสิจักขันจิสุคริชิมดุนาบักเตสิกเอาจิสุคริเนสัตตันกุดชงินอาการชั่วการชั่วชั่วเทไลนักกองชิมนาอสิกเอาทีมีเดค่ะไบเบิลจังปกติวันเบชิกดูเบมิเซมค่ะอาฟียงไงไงที่อักรวิกันนิบอลฮีลาเลยหินกันกันเลยกันเดียอ่ะเดี๋ยวลองเดี๋ยวเป็นการพิจารณาท่าท่าวันไงอดุเดี๋ยวไงมีจงเข้าละก็ท่าวันไงละมังอดุมีจงนั่นเมนไลน์นั้นกันไงเทียมริ้วล้อไม่ไรอาชุนท่าท่าจงจู่เอาอาชุนกันบรรทอนเรื่อยไรประเดี๋ยวเดี๋ยวลองติค่ะวันไงริ้วเท่าสิล้อจุนนั่นทำไรเต็มมีนุ่งหอยนี่ขันอันหุ่นคนนะคะแชร์เปียกระกันพิลปักลาอุมาบรรทุกประเดี๋ยวบิดตักอาศีนิงเตอินแคลไลฟิลฟิอาฮีฮาร์ง่ายง่ายมีสิไม่เลยจงอาจะทานดูตีไลมีดังตำปีริมจงนี่ขันอันรักมุขหนักฮะแชร์อินรักกันบอมเบริมที่มีเตค่ะคุณสมทันฮะกันอินดูนะอาเชียร์เชิญquestion ปฐุมนะคะ question ปฐุมนะคะกันบนกันไลทุนายกันบนชิมีขันไอบนนี่เป็นไงเอเดนดูมาขันสรัมเบลเด็กฮะเอวิลอาดัมนี่จะจังเขาหน่ายจุดสองอาจจะรูลจังค่ะอยากอิตาลีเชื่อเขาหลายติค่ะกระไรรูลค่ะคาเลียวรูลค่ะและทุกเช่นรูลนี้ไอเราห้ามโมเสติ่งชื่อเสียมาค่ะทุกฟอร์ดิ้งเงินรูลรักรักเลียวขันเอวิค่ะเบียร์รัวติคัสเซเบียร์รัวอีรูลเลยเอวิค่ะเบียร์รัวเฮลโลที่เบียร์รัวอีมาขาเลียวขันรูลค่ะตูเลียวบันทุกี้ฮอลเทียมเล่ามีอันดักเสียจนเอวีนะคะอครอขารไงดิ้งคือสิยารูลนี่เบียชิมโคตยาลาวไงดิ้งสิอันปามันค่ะว่าเอาอียารูลนี่ไปเบียชิมมีราตัวยาว่าเอาอีครอขารไงคันดิ้งค่ะเลาไงเตอสินาเตนเอวีค่ะลาวดูอสลาวอีใจร้อนนะมาข้าลาวเล่าอีรูลข้าโอ้โหพุ่นเรื่องมีอันดักซีเบียมุสีอาศิลาวะใจด่าอันหูไหลไอทุกมีเทียใจอุ้มโมที่มีเตค่ะเป็นกันเทียลอดูเขาเสียเอวิลอาดัมฮีส่วนละอันทุกลานาจนทีนักใจมันอันไหนเลยนิ่งจานักอันไหนเลยจนสรำชิมชิมขารูดเตลีอันซาเตค่ะอันมานี่อุกมีอันเสียอันซาเตค่ะอุกดิ่งขันปฏิเนี่ยค่ะนอลรักเปียกนาจ้าขันอันมาอุกมีขันรักสินาจ้าขัน
they man kha rules chung zong a se se they ben tok sram ngan ti nu me zong a sam nak sang ha man nai lo an ma hu ham tu kha sram nen rak ti na sram khan sa ten ru te an ku tang lo ten rak se chu cha chon sram khan ku tang lo ten rak se e so la an rak tu kha na chun ti nak zong nai lo ning sa nak zong rak nai bak lo cha pa chen hu ha mai ba kan rak kha cha khan kha kha satan ne rule mang bak an rak rati bia achim le zong khan zai mang ti nak sang thong ma rak nai lo nak ase e chu cha chon a toi nak an sim che chon so la an tu kha na si cha khan ti nak ngai lo nak ase ti mi te ka mo e a ti nak ti mi le ning sa nak ti mi bia te he chu so le tlok ma rak la mi lo te se ma kha chu so la nak tlok han rak si ruang khan si ti mi te ka e so la tlok mo khan chu se lo ti zong ti ko lai ala zong ala ko lai เซมันเซโลโซลันตุกพาจะปะเทียนฮูฮามินิทคมจาคันเตเบนตุกมะเนนจีนักอันตังไงโลเตมิเตคะอะโตยเตนมันชิมกระดกโดมิเซตะลอมตุกตะลอมตุกเซปอลอะเซชินมะคารูลนี่คันเบียคะอะวะชิมเบียอะวะรัวที่คะซิโกมะคะอะตุมินงโอเบนตุกอินมะเบียเฮนรัวมออะอะไซดะคะอะชิมดุนักซิรูลนี่เบียอะนักชิมคอเวอันฮอลคอเวตินักคะมะเซงา เซซากาลอมมากะคะรูลคะเมนุงฮอลอันดักพอเทียมตีนักเซลออินปัจจิอะอัมมาเซตันตุนี่คันรูลคะมันติกาเมนุงฮอลตุคันอฮอลอีฮอลดัมกันชิมเซจอนเซเฮไดโลกันติชาตุกะรักชิมมะซามีมีปะกะกันนัมเนลูติกะอะชุงไลนัมโอบะคะอะชวกอะกาชวกเมกะเซเอจุจาจอนอะอาดัมเนอะไทโคมีฮอล Adam ne athai kho mi hol bakhan rule ni setan ni kan aba swam ti ka ema kha te kha fiang e ema cha chun nam pakhat khu chia pakhat ne nam ngai mi ni mi pakhat kan lu ti ka nam ngai tu pa kol si sun kol hol hol kho ban tu khen rule zong kha ara khol te kha si ti mi te kha man chem ka to me se e ma ka kha lu har ngai chu se se man se lo achma lu mi ahol mi ka sita khan ani ka chaman ru sa so se ru kha si na cha khan si ene lom to ka lom to a ti hi kan nang ngai kan ma a tu kan ma chan mi nung labang he ti ning ti eta ban tok rul ti eta ban tok kan mang ngai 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 a hi ti kan ru ti ka hen amak ngai mi cho ev kha an pa lo kar ba ka si adam lo kar ba ka si ma a chun satan I felt me rule kha minung bantuk in chun satan I felt han akan chun biarak chim lai hi chuka zoom loin rule ni kan biarak ro biarak chim nan allow lo athin phang lo i a rule of ya vatli ki an pa zong kha va chip ning ka sana the a vatli rule ho nak kong an pa va chip nak zong kan bulem lo i thing thai ever pek nak da lo kha chu ma cha san ti na kha andak nai lo khim ti na kha se ko phan na andak nai lo khim ti na se ko i aruang ti chu sia pol ni chim ban tu in swal na andak to lo cha khan se swal na ara bak tha na khan chin ti na ara lo ti mi kha za za afiang ko i tu chan jong en aman ngai ngai te ro mi chu a swal de de mi he a fear de de mi ning chang lo i kho sa de de mi he a an ra a che de de ti se an chin phan a foi ke dev ti se tu cha chin kan ma kan lai phong thuk zong a mi fear a how doi lo za a zam an ti ma cho ma mi fear zo doi an how la an ma ten zam an ti ka ka kan ra chit nak bia ti na zong he chak than ngai ngai kan how ti nak se sual ai te nak mun a in ra chet he tam deu ra chet ni deu I kan ra chet tuk sual si si a chun bi ta ni chak kan how la ti nak asi tika atpa betak bentuk inden da chi kedu mis e ka sia chen kanalom tuk e ka kha ka kong khu afiang ro tiak ro afiang lo minen um swela chen comment a khan dihal nak rak tu ate ulo ven le kho kanen zom ti na lai a ma kha genesis chung i bihar hal asi cha a khan kan bun pe than ni ko lai e ev le adam kha hi chia tha thai den na khai chen nan ai bak lai lo tia arak ti na e ma chu chia tha thai den na thing kung
ไอ้เล่าตีข้าใจคิดอะมาขาทิ้งไทยแทงข้าอสวลนักเขอุ้มพูดดังกันชิมว่าจะทิ้งไทยสิเราเองมาขัดเชียร์จะใครดันหนักง่ายที่ริมข้าใจด่าอสวลนักเขอุ้มประเทศนี้ใจร้องด่ามาขัดเตะข้าดุเราอย่าอัดชัดเกาตรงประเทศนี้ฟิมเต็นใจร้องเตะที่ลงให้เขาดิ้งินอสราเชียร์มีข้าวสิลาวสิก็มาชุดเชียร์จะไทยดันหนักง่ายเราคาใจร้องอันดับเทียนนี้คันอดุอีอาเชียร์จะไทยดันหนักง่ายอันดุมีคาใจร้องอันดับส่วนอวเชียร์หนักท่าสิฮะมีเชียร์จะไทยดันหนักง่ายเตหิใจร้องอันดับเทียนนี้หัวทีมีเตค่ะมาคัดเตค่ะวันกันเชียร์ลองดูเขาเสร็จมาค่ะอาบิปีปิกมิชอปเทียนนี้เห็นเอวิลอาดัมเหรอดูตุกี้ชรามอสันหาขันจนเวเสตินัยสิงคุกี้อสันมีที่ให้ตั้มปีเสติอเมงอเปียกอสันเป็นตั้มปีเฮชรามขันจนเรนิสิสังกันเป็นที่ใส่กัวอาชิมันตุกันเลยดิบไอลากะอสันกันเอมินุงจงสูเดนสิตเป็นที่รักชิบขามิจูเลยดิบไปลากเสาร์ที่เวเลยดิบเป็นสารสกอนันโลโลนักจูสารมกจูอสารนั่งจังกัดนันนุงเลยดิบไปลากอสารนายอันนุงอาดัมสินามินสักติงอคัลปินาติจอนมีนูมีอาดัมกจูอสารนั่งจังกัดอันนุงเราอันนุนเราจะอาปฏิเนนุนนักทวดนักสงะอัศวนอยอันนุงกันปฏิเนอสารนั่งเราสารมีเรียติกันจบติกันเห็นมีนุ่งอาดัมอารักษาติกับพื้นดังบ้างอาศรมิตรนุ่นนักทัวร์ชอนห้องที่มีค่าชรมอาศรมนาจงอมไหลโลชรมีที่ดังเวียดเตจงอาอมไหลโลฉะนั้นนุ่นนักทัวร์ชอนห้องอดีตจ้าอำมาปเชียนโลเห็นจนอารักนุ่งเขาโลมีเสื่อมขีดกันนักเสพติกันท่านปเชียนนี่ขังอาคันโดอาโดตุกจ้าขังอาโดตุกมีสิจ้าขังเว้กันโน้ลที่อ่างไอ้เวงห้ามงไอ้เวลโลใครมากระโดดบรรทุกเห็นอ่ะกระโดดเวงห้ามาโดดเวลโลที่อาปฏิเห็นนี่อันนักสักมีก็สักก็จะชวนเชียร์สักเลยเดินนักทิ้งเที่ยค่ะอำมาเชียร์สักเลยเดินนักทิ้งเที่ยค่ะอัศวินชิมโลอัศินาอินอัศวินนักจะปฏิเห็นโน้ลบีอารักอัลมิตุอัศวินนักสิเชียร์สักเลยเดินนักทิ้งเที่ยค่ะไอ้ละอดีตชนนักเชียร์สักเลยเดินนักทิ้งเที่ยลองเสละเว้นนุ่นนักทิ้งกองซ่องเสละอดังทิ้งกองซ่องก็เฮไอ้ละที่ประเทศนี้เสละไอ้เสละส่วนจำเป็นอะไรผมสั่งจู่เชียร์ชาไทยดันนักทิ้งไทยไอ้ก็ส่วนเสละเว้ส่วนนักบิ๊กจู่ประเทศนี้ที่ละที่มีตัวข้าส่วนนักบิ๊กรักเสียเอ็มอาจารย์จอนไม่ทิ้งไทยนะไอ้จอนไว้ชุบันตุกนั่นเสละข้าบันตุกนั่นเสละที่ประเทศนี้ที่ติดส่งอาคารอตอยนากันซิมเซจอนอันวันไอละจังกะคันตักลองอันสิกันมูติบักซมอตักลองอันสิกะอันมูติบักจาคันอปุงซันจูเสียชาไทยดันนักทิงไทยอันวันไอคาอทิงไทยคันสวนนักอมโลเอปะเทโนบีอันดักบัวนักตัวคันอันสวนนักเสจอนอปนินากะเชียร์ชาไทยดันนักทิ้งไทยอันไอติกามักขานุก็อันสวยจังสาขันอัดปฏิเนียขันมักขาอสวยจังมีนามินุงรู้นักเล่ชวยจังนักเล่เบลติกาอันดูตีเลวจากขันอัดชวยจังขลักชวยจังนักอะไรสิมาใจกระชุ่มชื่นดูนักจู่เชียร์ชาไทยดันนักทิ้งไทยค่ะอสวยชุ่มชื่นโลอีปัจเจนโนบีอันรักบัวมีตุค่าอันสวนนักสีที่มีเด็กเรียนชมกระดูอาชาตุกอาชาตุกเป็นปัจเจนนี่ค่ะอพุทธมีนาจุโนงไงโนงไงนักเสเลอมาโนงไงอมาชิมมีนิ่งอันนุ่งลามันนุ่งลาเราที่มีเกษตรมาค่ะนั่นไอลาเราอธิมิทางเตะอันว่าไอมีค่ะอันโนงไงเราหนักเตะเกษตรกูมีเรื่องนี้จน disobedience กันที่เขาอีอำมาโนลค่าอันไงเราอีนั่นตัวเราที่ฟ
ียงตุกินอาชีพเขามีนะอันเทเขามีทำทำเป็นอันตัวมีนนงเรานักเตะค่ะประเทศนี้หัวใจมีติดจุสิเกาเตียตัวเชียร์โปลในฝันชิมมีค่ะเฟียงตุกินอาชาตุกมาขับไบเบิลจนเปียกหนึ่งจงสีจนนี่เห็นมีเพียงที่กันเชียร์ที่ใครแต่หนักน้องเห็นประเทศนี้เห็นคือกันส่วนอาคันผู้แบ่งริที่อลักหนักจึงร่วมงานประคัดกันเรียลจนประเทศจูซุนปาออกเปียกหลักมีสีซุนปาหนักเปียกออกหลักสีข้าอันหัดประเทศประเทศกงอ่ะหนักออกสีมีบิตักเบียดีอันหัดอันหัดอันหัดอย่าเชียร์เชียร์ชาไทยดันหนักอินประเทศกงอันหัดอันหัดอันหัดหนักกงข้าชิมชิมีอดอกหนักอติมิจูจูเบียดีจะอันหัดดีจิกจักเกาหนาเตอินเปียกออกไอ้ลักมีซุนปาหนักข้าประเทศอันเปียกดุเราจะอ่ะจุบันตุกมิลุงหาจงอาจุนปะเทียนทินหุ่นนาคาอักกังอินอักกังอีเดียอธิบักเก่าจุจะอาจุนนี่เห็นนี่ยังจงอาเห็นจูกันเชียร์จะไทยดันหนักจูบ่อยปานี่กันมะเทียมเจ้าหนักเล่ส่วนพดหนักไอ้อำนาจริเก่าที่ไอเทียนหนักจูปะเทียนบิดตักอังฮัลเก่าหนาอีอาเจ้าหางดุเล่ามีปะเทียนนี่ส่วนพดบักนางอาเทยเก่าหนาอีอาซูมดุเล่ามีครับปะเทียนนี่เฮลอัตลักเต่าดิ้งมีมิลุงหาจงสีจูจะอาจุนขัดเชียร์ที่ไทยดันหนักค่ะอาบิบีตกอาบิบีตกมาขัดเชียร์ที่ไทยดันหนักนี่คันปะเทียนน้องไงดิ่งเละไงเราดิ่งบิดชะหนักขันตัวเตอร์อีกันหัดดีกันไทยดันดีเกาหลีอีอ๋อน้องไงเราคือเนติมอาจุนมาขัดปะเทียนหลบจะสิจังอีอาดัมเลอีฟนี่อันดับตัวมีบักขัดเชียร์ปะเทียนนี่ที่หุ่นเตอร์ตุจูจะอาจุนขัดโซนเตค่ะอาบิบีตกนี้ปะเทียนบิดตักสิเชียร์บอลในอเวนกันเชียร์นิงกับฟียงตุ้ยพิลเราบักอินจริงเช็คโคกันในโซนฮะไล่ที่ข้างคุณเราก็ดูไอ้การที่มีปีไรก็เป็นเบียร์มันให้มีเตะกับพิลเปียกโซนฮะไล่กับพิลเปียกโซนฮะไล่กับคุณฮัลตาไล่อาการหลักเนี้ยเซตันดานอัตเตียว่าคันอตูท็อกเอนจินนโปอินนโลนจังไล่เนี้ยอตีมีข้างไบเบิลเฟียงเต็นกันหุ่ยอีอตูท็อกจินอโปอินโลนจังดิ้งตีข้าอสิติกามาขลานข้าAgain, ara kal tinak mo si ha, tika biyan bun hali. Rule ki, amoy zao tika akin na ke kalikin ay remlo ngay, maruang zong atin sa paamin lay. Maka, zay tinda, again, ara kal si ha, tika an bun hali misi. Makaka, vay, Bible bihar ngay te si, apong san chu, Satan hi,ไปไบเบิลกันสองติกาอาการนักที่อุ้มโลอารมณ์นักส่งให้อุ้มโลนายเองอาการนิ่งมุ่งสันให้ไปอารมณ์อินอารมณ์โลที่อย่างอารมณ์นี่โลนิ่งกันมีรักสิโลให้ดอกไงอาควอลี่ไอควอลี่คิดคิดไปปุ่งสันเข็นหมอกกันหมอใจติดปุ่งสันด่ากันฮะเอออะพงซันโชอะโลนนี่นักหลนอะโลนนี่อะรักหลนโลติเคอะเฟียงไงมาจังจะตุทอกเฮนอะโลนนี่นะหลนสังไลรักติติกะเฮนไปมักคะวันชินสิอะคันมักขัดเลี้ยงคะจอฮัดเดรุตะกรัวซิซิซิอะเดติพงซานะกะติคะไบบอมโลจักคันโมซิซิเอาอุ้มเขามีจะรูเซลมันทักขี้จะเล่าว่าคินโกกะละคินกมุตัวนี้มันก็เกย์ขี้อันสารเปียกอีอโพซอนขนาดคินเกย์ขี้ปนิขี้อาร์บันตุเป็นแค่สารเปียกเดียอตุคิงลังเตนาบันคิงลังเตนาบันตุกตังเตนาบันตุกทีสารตั้มเตนาบันตุกพุงสั้นคินเกย์ขี้อันสารเปียกมีบันตุกคินเตรักสิกอลาเกย์ขารักไงที่นักสิกอลากมุมาขับพวกฉันมาขับสิครับมิเซ่มาชุนเสียพวกมาขับกาโซนะกันประกาศอันเป็นฮัลชับมีเตก็เป็นเบลไลมีปีไลกับเป็นฮัลมิเซ่เอฟทองเทบิกนี่มีนี่เป็นฮัลเล่ที่มิจูไซตันเลเอบีไซตันเลเอบีค่ะเอเดนดุมชุงอาเบียนรัวอธิคือสิก็มาขับใจฮอลอินดาเบียขันรัวฮ่าเตอันมาเอบีอาดัมเฮเตอันมาเอวิลอาดัมเฮไบเบิล
ถ้าก็ลัดตั้มเดียวเนี่ยชิมเนี่ยจูนหุ่นละก็เห็นหุ่นลุ่นบักคือเฮบรูสิเฮบรูเห็นดักมังไลที่เห็นจูนอาศัยนั่งใจหุ่นเสดันมังที่จะไปเพื่อหลังตีเราไปเพื่อหลังเราจักขันกับเจ้ารั่วหนักและจูนหนักเจ้าลองก็ชิจักขันมาค่ะหุ่นลุ่นดีอาศัยมีประเทศที่มีพื้นนั้นมันมีหุ่นเฮบรูเห็นอาศัยไลที่อาศัยมีตั้มปีอาศัยนาเด็กันจะจูเฮบรูฮอลอาศัยที่วันที่ออกอาทิตย์เรานักจะไปพูดไอเดียเราจะขันมาข้าบงหัดนักใช่ก็จะลมตุกจะลมตุกมาขัดเที่ยงลองข้ากันยินเละโคมินาซีอารมณ์จูไบเบิลเราอุ้มเรามีข้ากันนี้เนี่ยทั่วจบเวเลนออกคัทชาเราเองกันมาดูอินไบเบิลกันเที่ยงอาทิตย์นี้กันโลไลจ้าดิโทรโนมีอันนั้นกุลกวดซึ่งอ่ะบิทลิทุบจูบอยป้าบอยปตาอาศัยที่เขาเสียกันมานี่ Bible ใจอุ้มเรามีกันจุมาขัดยังล่องค่ะกันเองเล็กโควินให้จังฝันนักเตียนมาขาเลี้ยงนั่นเป็นกันฮาร์ดชับจนกันรั่วหนักกันชิมไล่กันรั่วหนักต่ำตัวกันชิมโซ่จนเทียนไงกันเช็ดเตาโซ่ไล่จ้ามาขัดยังล่องคัสิกอลสิล่องกันเริ่มตุ้งคริ้งครันอาเซียจนเบียร์ฮาร์ดหนักดังกันเป็นกันไล่เอเดนดูมเฮBible li achim ning kan zau tika khan akiyang kapia umi tiwa te na pol valai ki valai valai mun ma phat khati arak umi asina kha ki akiyang kapit lang singtang le tiwa na tete thatin alak ta Bible chani ta chin na ka Babylon khulpi na zong kha atu chana hin he lotia.Archaeologists born in Valai top two born and so on so in Babylon Kulipis on Huko Egypt Siaprang Matanzo and Huko and so on Golan Golan Huko Diko and Huko lo me and Nalawi E Aden Doom Hita Mehe Atutia Hin Aden Doom to Kachun Aumi Tizong can table Lawitun Israel Rami Akong Miakal Mizongi Aden Doom Akantel at the Mizongi and Umka table Lawi.มาพอลฮีอยากมุโคอสิลมองเอเดนดูมาอุ้มนักฮีฮัลโคอสิมองตุชนะเห็นคุยกับมันช่องอาคินสิติมีชิมออกแต่ใจทามีอุ้มเลมองดีมีเด็กค่ะวันฮัลกระดุกนี่เสร็จชิเซ่กาลอมว่าเจนิชสังอันเป็นที่นักอักขันนิชัวนักนิชัวนักเลียนิชัวนักรามาประเทศนี้ดูมประคดเชิญที่อดีตมาขันนี้ช่วยนักเลยที่มีแต่ขบันหลักก็ดูไงไบเบิลนี่อาชิมิค่ะเจนิสจะงั้นเป็นนี่อเมริกาชาญกันมันเรียลติกส่งมาขันเอเดนดูมนี่ช่วยนักเลยนี่ช่วยนักรำมาดูมประคดเชิญนี่เอเดนดูมประคันเวียหลวงที่ฟ้าหลวงอ่ะเด้มาจุดที่ว่าประคัดลวงมิจูเอเดนดูมาลวงมิจูที่ว่าเปลี่ยอัตราเอที่ไบเบิลนี่ตีมาจุดที่ว่าเปลี่ยมิจงจากชินเน่พิสฮอนเล่กิฮอนเล่ไทกริสเน่จูเฟรสติฟานซีเอตีมาขัดที่ว่าเปลี่ยจงขัดชิมนะเอมาจากคำมาขัดที่ว่าเปลี่ยแทนตัวเห็นกันเจ้าติกาไทกริสติฟาพิสฮอนติมิเล่กิฮอนติมิติฟาเฮคุยกันได้สิติมิอันหูติเราอาชนาอินไทกริสเล่จูเฟรสติฟาติมิค่ะอันโมไทกริสเล่จูเฟรสจูเฟรสติฟาติมิค่ะชั่วอาอุมบักเมียอาศิเอจูจ้าจงกระตัวนักเอ็นซิมเสจจงเอเดนดูมเฮวลายอาศิบักติจูอาฟิอังเอคอยการามาติค่ะไบเบิลอ่ะคันอารามค่ะชิมเลวนาอินมากระทั่งเอเดนดูมิติว่าลวงมิจูเฟรสติว่าเล่ไทคริสติว่าถ้าเอเดนดูมิอะไรลวงมิอัตรีมิสิเวชามากิขี้ไอต้นมาทองฟังปาร์ซิอารัมปาร์ซิอารัมในปาร์ซิอาคอฟอันติมิอาจุงรฟองเดวเตเล่อาร์เมเนียรัมทั้งเลยรองรังเดวเลยเดวขันไปทั้งเลยเลยเดวขันอัศลัยตียบริจงไบเบิลสโคลาร์ตั้งเดี๋ยวนี้อันสุดเนี่ยไบเบิลคอมเมนเตอร์โพสต์อันสุดเดี๋ยวเองที่จะจัดชนวันเช่นกันดูมิจูมาคิดค่ะนี่ช่วยนักรำมาดีจ้าอันนี้ตักนักรำจะเสลอเทียฟยังไงนี่ช่วยนักรำ
ta chong a eden dum hi azai cha da hi ka thengmang he si ti an mu kho lo kan ti se chon pathian ni khan cheta shakti ka khan bel te nan kho ke ram bel te an kho di ti ka chalong se lawen buan sok sok kho ka le chong hoi nawa buan sok sok hoi na kha Kudi naim cutang sang pika cunga cut pekule penga kai ti. Nau akha long cunga kum kat leni shada komco. Bible cakan zautika. Nau akha long cunga kum kat leni shawam. Ejut cacun a. Kum khat leni ram cha khan nawa bon sok som ne khat rak so tuk cha khan si a eden dum jong ki o ti mi te khaban sim ba lu ene lom tuk ene lom tuk a fiang tuk a no te khat pa te avun tik pa na ten ken na ne chi mi chu kan thai ko di ko a ma kha Tiva pali o mi chunga khan Tiva pani ka chu fiang de atua an umbak ri asinan pani tu khan um na ka thai as pi lo cha khan maka pani ko um na se lo hi ka hrong an aslai ti ka vun tua ta no tha de min ha na tin maka an um ti lo an tlau chang i bun chuk chau ten ha ze chuk in da afa ti ka se pol ne vun chim chang e a pe zu pak e za ni chung ro pi swarma ta hin ha khate na zo chim di kha ti ga khma daily zo kan mu lai za ni khong khang kha zung zon khar zo za siang ak chia se in zon khar di za ni khong ro swara chun blai hi ai ning chang lo an min a an ro di khaban tu kin khan ki blai chum tang sang chem chung i pe kul pe nga tiang man arak sang mi ti azor than na khan kumbak in arau mi makhani khan valai vel te arak phodi tiwar phodi tinna tang arak phodi atui tiwa pani tigris le euphrates tiwa umri mat ye patian ni eden dum arak umlo zai phat zo akhyang khapi ummi tiwa zo anung ti tung lo ti an ti ti so lai ti phan ro ha te te cha akan ngat piak mi si ko lai ti ke ma ni chin kro ai ma kha mat kha khro hal ta te se chang ma atang mi kha an tlau di chang cha amun ma ti che en khal kho asiti lo na tin arak thu shim ti mi ta te ti va pani tu ko so fiang ten an cha akan a ti ko el a tha bak lo ti te kha kha ka khan che po ne avun chim che mi vun bel chi ka du mi se che po kha o ti bun tlau pa la mang e lo pa la avun du chol than lai Bible channel vun hal mi pakhat te Paul khau peng timini pathian ni aram sa zong lai dip tak in a survey timi ka Bible a kan mulo Bible a umlo tia na vun timi te kha maka Genesis angan pani ame lai ko na akan bre lo Genesis angan pani ame lai ko na akan bre lo kha ka khan pathian ni saram dio te kha seram bia teka valai dip plug in asarna timi teka namulai genesis angan pani ame sei kuan nak zon teka rakzau tilo kha kan namu tilai sela tang laya in bun hal mi pakat che tha thai dan nak thing thai ai dinga mo pathian ni asar or ai loading sim in da pathian ni asar teka ai ga hin sepo kha ao chikhate bun tlau tai avun lut khau thani kena lom tok a bihal nak pakhate in bun hal mi kha ka bun let pa chum nai chia cha thlai den nak thing kum ti mi kha ai loading in a sar ro ha khan an ai lai lo ti ar ti nga nak kha se kha ka zon kha se po ne chim chang in tam pi jong vun chim ok om ti lo ai loading in a ti ro nga a sar asina te in an ma du chim nak pak in pathian nol angai mi minung an si kha boy pani mu aduk cha a makha nan ai lai lo ya nol pek nak he achi nak khase
ai lau ding an ai rong a chun sual nak an tu cha se phom asia chun ka hen se po avan du khan chang cha even pe than chang lai bia ha nak vun pe than ke du mi cho bia ha nak an tu peng mi asi ko na te in nai khrong rang zo a khan online theology talk kan nai nak a khan bia ha nak an dun tu chi lamang mi si cha a pakhat vun hal chap kan du mi cho kai rai thoi nak le able rai thoi nak patian ni kai ta rai thoi nak a chaul hang lo i able rai thoi nak long a chaul han nak kha zai ruang ada si zai ruang ada si chun makhara en vun thoi di pak i kai ta chaul han a si lo ai fian pak en khan kai ni khan direct enable kha tha cho makha thil si ning vun zau tika khan patian ni able right sorry kai right thoina a chol han lo na kha able ruanga si se lo dok ngai ban to khina le ma kha zai ruanga da kai right thoina kha patian ni chol han lo able ruanga si mo zai ruanga da si ti mi te kha a na ban kan le a go no ban te ko mo sia sepol ko na te ko ka ban lo alai avok chia pai ban ka ngai atu ko ban thai e si se alai avok okay si se avun tha chang lai bi ha na ti ko ban tua mi cho ma kan ban thai di ro lo ka te kai ni pathia kai le able ni pathia sin ni right phone an tua mi kha pathia ni able ta lo a chaw han ni kai ta a chaw hang ti lo ma kha zai ruang ada kai ta kha chaw han lo ti kha pakhat na chun apni na ka chun ma kha kai ni kai ma rai thoi na chaw han a slo ti ai ma chin bak in kan direct in able kha tha chot ma kha vun zau ti ka khan ani rai thoi na pathia ni a chaw han lo na a ruang kha able ruang a able ruang a zong si se lo do ban to kin ia chaw han lo na ki able ruang a as khaw mo asilawa zai ruang ada si ti mi te kha ban kan chin lo ka du ko a kalom a ka internet lai kha tom pa te bang cha pa lam ngan ban ka ngai chem lai imai hi abel le ka in kong hi a ben rai thoi na a chaul han na chu zai ruang ada si ti chi chon a toi na ken a pen ka ben chem ko lai ti sen a nei mi tu fain rai thoi na arak tu ruang a khana se zai ruang a ti chon rai thoi na shim shim he suol ngai chem na rai thoi na shim he tu fa saram nen dak thoi la ma me dak se chon adam le evi zong kha sholan tluk nuwa an ma ten thing thai na ni phiti pathian ne pom na lo cha a pathian ne sapho ang ki asuk na ati e ma kha kha sapho kha kisen lo tha ma sa lo chun sapho chok lo sa kha kan tha nu lo ang a sia lu ang sapho chok lo mi si ma kha ti ka khang kai abel ni hen thiong ten arak thai mi cho patian ni hin rai thoi nak hi saram rai thoi nak long long hi arak chau han ti hi arak thai e chu cha chon bai sup nak hen ki saram tu fa saram e rai ka thoi se chon ka pek se chon patian ni ka chau han lai tia zup nak arak ngai mi azup nak khan rai thoi cha khat patian ni a chau han ma ka si kai da chau han lo na chu tu fa te kha angai ko bible cha kan sa ti ka denis so ma chi mi to tu fa kha la ve ze ta da ne tin hon rai thoi na tu fa kha len ka sama len ko ai len ko ti ti bible a tin ma ka mu cha a khan denis sa ngan pali kha ban rel lo kan mu cha a ye chau han lo na khi te dang sa la ve sa ram me kisen angai lo mi rol ya ra rai thoi na rak tu cha khan arak te khan lo na ga se e khani mo sak mi cho
ที่เซนไอเทลลมีรูลนี่มุสักมิจอมินุงเลยกันตัวสำนักอีฟันจุงไกติมนักมุสักมิเซฟันจุงกันไกข้อนักดิ้งอ่ะปัดกันมาตัวสัตถนักกันมาเลยอิซูมนักฮะมุสักจะจัดชนตูฟาที่เซนนี่ขันโบยิสุที่เซนขามุสักจ้าอาฮิกาโซนาเฮงกาอินโซอาจารย์ฮัลโลนักโซสารามินอรักทอยโลจ้าเซอาเบลรักทอยรักทอยนักโซที่ตูฟาเตนรักทอยจ้าเซอันเป็นนี่เองตูฟาดังไอเวกอติกาที่กาเอลิสุสอันเป็นยักษ์อันเป็นเรื่องสำคัญแทนรักมุกอะไรไว้ค่ะGenesis and Pali Ami Pasari Khan and Bela Shetan and Mukala Imaka Gold Bible Le Amira Bible Safiangai. So Kain Khan, Abel Tanak Song Ka Atoinak and Jason Natsu and Nakruakanaksago Adam Ka Kain Raitoina Kapatiani Atolani Tatsu Aperta Khan Anatsuke Kanatsu and Nakruangakan Abel รักท่านนะครับเช่นส่วนแรกลูกจังนัวกันจนอาดัมส่วนแรกลูกจังนัวกันจนอันมาไกลจงขาส่วนจีข้าไอ้ผมไปจังจะขันนัดชัวนักทิ้งลงไก่มาจะไก่กระโจนหลังโลอาเบนลงอาโจนหลังตีอันนัดชัวนักร้องขันรักท่านมิใช่เขาที่มีเด็กข้าวันชิมกระดูกไม่ใช่กันลมตกกันลมตกนี่ชนะไล่จะเชียร์จานน้ำปูนะน้อคือจะกันไทยคนดีก็น้อคือกันไทยคนดีก็กันมันลมตกฮิบรูอังกันไล่คัดอันเฮปลีอีกายจุบนักของอัชิมิอาอ๋อ sorry เอเบลจุบนักของอัชิมิอาขันเอเบลนี่จุบนักอินไรท์ห้อยรวงอ่ะประเทศนี้อาจารย์ท่านที่มันตกไหลห้อยได้เวลาชิมมีข้าวไอเสียปอลมาขกาโซนครับที่เส้นอินไรท์ห้อยหนักเลยจุบหนักเฮียอัปนิคบินนวันชิมมีโซนเตค่ะวันกันเทียดเดาชีหลอกดูเขาใช่ใช่มาค่ะไรทอยนักตู้ไฟไรทอยนักอะไรไงล่ะนักขันซุปนักอะไรไงมาซาจังซุปนักอะไรไงมาซาจังเอ๋ประเทศนี้เห็นตู้ไฟชารามิไรก็ทอยจงอากาศเอาท่านเลยชารามก็เปียกเสียจงอากาศเอาท่านจะที่ขาซุปนักกันอะไรเสียงจังอะไรซุปมาซาจังเอ๋ไรหุ่นทอยนักขาซุปนักดีหัวตัวสันนักหุ่นหลังตันไม่ก็เสียเอ๋มาจากขันAzuk nak ka atu asana alang tercaa. Wei ad Abel Adam apa Adam le Evi sepu angkir ni ruk nak seram tisen alak luan nak kong sim kan. Petian rentuan nak le petian pomi tisen asin nak kong ka alak zuk zang. Tercaa rai toy nak sim he. Wei seram ini alak si.ส่วนไงเชียมนักไร้ถ้อยนักสงฆ์สารไม่ไรที่เซนไร้ถ้อยนักขปเทียนเจ้าหลานติขาอรักซุ่มมาซาจังเอชูอซุ่มดินหัวขังสารำคันอรักเปียกนักเสพปเทียนเซนักเปียกนักเสพมาจากชนหอยดังกันเชื่อมเชื่อมชนกายินขาขาสารไม่ไร้ถ้อยนักขาซุ่มนักไงเขาเล่าสิมาขาร้องกันเสพก็ไทยเทียมก็ไทยเทียมจนมาคัสซารัมที่เซนนี่ขันโบยิสุคริสต์สังฆมุสักเพงเบกัมลุนไรทอยนาวิวเตคีจิสุที่เซนมุสักจิสุคริมุสักติจ้าจนมาคัสอาเบไรทอยนาซงคาโบยิสุคริมุสักนักเสจ้าประเทศนี้เห็นกันส่วนไงเทียมนักดิ่งอาโบยิสุลองอาเจ้าหลานนักกองแคบมุสักเพงมาจากอาเจ้าหลานนักสิที่มีเด็กคนเชื่อไปดูต้นลมตกต้นลมตกมาค่ะอะไรถ้อยหนักเสโซค่ะมาค่ะอธิเส้นเสโซลองจงค่ะมาค่ะประเทศนี้อาจารย์ท่านมีเกษตรวินจุบหนักไอเทลมีทิเส้นจุบหนักอินไรถ้อยมีตูฟ้า
ซุปนักอินไรท์โฮมิทิเซนมาค่ะอาจารย์ท่านมีกระซีเดียกันเสียปวดเนี่ยวันที่มีค่ะชาตุคิงคันชาตุคิงคันกันนั่นรวมตกมาค่ะกาจวนค่ะวันเที่ยงรัวเตียกรัวอี next question อ่ะกันวันเก้าจะไล่มา next question เหี้ยอาเบลเล่กายอันนี้ท่านนอนดิบหูคันอาเบลนี่อันเอากายsorry kai ni able atha di wa khan able kha pathian ni sorry kai kha pathian ni au e aswal na ro ga dan ta ting ati a pha allow ithin pha khlao na liwa a rak chi mi bia zon te ga bun ha ka du mi ka si e ati mi chu ka ka na po a pai mi niอันกระทะลายจุดเดียอาการหนักมันเป้าอีมีนี่รักทะค่ะอดีตหนักค่ะเอเบิลนี่คันสอริกายนี่คันอารักชิมีค่ะสิใจดักกายนี่คันอารักจีมีค่ะอันสิร่วงจุมาเลวะคันมีดังอันดักอมริเล่าเดียคันรัวสิอาดัมเลอีฟอันอมิฟาคันวันชิมจ์นี่คันสิกาวีมาค่ะอันมาปฐมผลิตที่เราเข้าไปจุงอาดังอันดักอุ้มบักริเราที่ค่ะไบเบิลอุ้มกันหนึ่งวันตัวเองคันไทยเขาคสิติกาคันเฮานี่ด้านท่าลายเฮาด้านอดีนะมาค่ะกับไบเบิลชักเช่นเองคันมามีเชลคัดนี้วันไหนจุงอามาเลี้ยวคันมีตำเปลี่ยนดักอุ้มจังกวีอาดัมตีอินจุงขอคาร์กงลองค่ะอารักชิมเบียสิจ้าสีทัดตูดิ้งมีนุ่งตำปีวันไหนอันดักอุ้มจังเดียอันตีมาขานชิมมีอำนาจเชิญกันไบเบิลกันไบเบิลข้าอำนาจเล่าตีนักเสียหายอาดัมเตฟ้าบอกอันซีจ้าอันนี้ค่ะที่ออกเอาได้อันไหนเอาได้อันกันทะลายเตียอันตีมีค่ะอันซีตีมีโซนเตค่ะเป็นกันเช็ดโลกันดูเก่าเสียแซ่มาฮีไบเบิลจะจ้างทีนี้อาดัมลานามินวันดอกมังโกเตียอันนี้หลักหนักไบเบิลจ้างสิเอกันดักซิมซามันตุกินเจนิสิติชัมทกนักซิบันตุกินอามินารัมทกนักติมเจนิสิติมิชัมทกนักแต่สุลัมซิบันตุกินสุลงไอรักทกนักซึ่งประเทศเดียบิงิเอชิเซนักเต็นฮาลงไอรักทกนักซิติกาคันมาฮีอาดัมซานามินองรักมุกจังกอร์วาสังเสเอเจนิสิสอังันประคัดเลยอังันปัญญ์เลยอังันปฐุมเฮปลิเทียนอาคันชนต้องปีไบเบิลจะไอเสียงเองเจนิสิสอังันประคัตตาปเทียนนี้มีนงค้านันชินไลนันเตฟ้าจุกเวลีปีนันคัดไลเตียดีเจนิสิสอังันปัญญ์อาคันเลยดิบไอลากเอมีป้าเชิญนักสงฆ์นักทวชโนเตียอวันติชันติกาคันเจนิสิสเลยเจนิสิสที่อังันประคัตอันนั้นปัญญ์ยังหาการกู้ที่อาฟิอังเราไม่ต้องปีนันรักที่ทำลำมังนักลงรักเสียเจเนซิสอันนั้นประคตาเห็นเมนุงเซอร์อันสีนักกองอัตลังปีนัดเชื่อมคาเจเนซิสอันนั้นปัญญ์ยังคันเมนุงคาเจเลดี้พิเศษกันสีนักเทสไอบักการุนสุขีนักตัวก็เสียเจเนซิสอันนั้นประคตาอัตลังปีนัดเชื่อมเมนุงเซอร์อันสีเทฟัตัมพิเปกอันสิงดูอันสีไลนักกองอัตชิมคำนุ่งค่ะอัตเตสัยสารสินะสรำค่ะอัตเตสัยสารสินะค่ะเจเนซิสงานเป็นยังไงที่จะบรรทุกเองเจเนซิสส่งเทียมกาอินเนี่ยอันเอาอันเบลทานว่าอาการมูมีเป้าเนี่ยอันร้อนกระทาเตจงไล่อดีมีฮีอาดัมฮานนะมีนุ่งอันอมตีนักเชลวิ่งอาดัมไบเบิลจากันเจ้าติกาเห็นนูเฮอินทรสุสินะเมนูจะเรียลอันดักเสบลโลจะยินสงฆ์เรียลอันดักเสบลโลแต่ชนนักะยิสุคริสองในขันลำกัลตุสัยนี่อโกไหนจนเบกัมสุนกันดักเสวติกาอียิปต์มีค่าอียิปต์รัมมีอิสราเอลเมนดักสวติกานูเลงักเชิดชิมเลวินติงรุกอันชกอะไร
จิสุนี่มีทองอารอลดังนาเลียวงอาคารนูละงักเชียดชิมลวินอติไลจนซากอฟฟาเลียวงอาคารปาลองเดคาเรียนสิจาปะเลนี่อันสินักเสียตักตักจันนูสงคานเตลีนูคาเรียนสินาเซลอไปเลยนี่ลองกันเชิงอารมณ์จะร้องอ่ะไปคำไบเบิลจากกันเจ้าติกาไปคำรุ่นจากกันเจ้าติกานู่ขาเรียนรักเชลเวอาดัมทรงนี่เห็นนู่เห็นตั้มติสิงเสลอรักเตสลบขนาดอภินิหนักอ่ะเจนิซิสอังกันปังอ่ะอเมปทุมขบันเรลล์ล้ออาดัมนี่ขันเซตอสินอะไรอาดัมนี่เซตอสินอีอาอสินอะไรเห็นซาเลคุมสมทุมเสียดิซาเลกุมสมทุมสีมักข้าศึกดินว่าขันอาดัมนินฟาตัมปีฟดังทรงขตัมเปียชินนาตีข้าใบว่าหลังอาดัมจูซากุมสกุลเลกุมสมทุมอนุงภาษาโกกุมซาเลกุมสมทุมอีเซตัสินาเสียจอนกุมสกุลเลกุมสมทุมฟังสิติกาจุกุมฟาจัดทางบาหินเลยอามาสุงาชวกมีลองลองมาเห็นคาลิโอสินพีจอมฟันโลมาจากขันอามาสุงัดสวกมีฟองขึ้นมาขันจะทุ่มจะลีจะเสียดิ้งแค่เสออันเตฟ้าฟ้าสิ่งกินจะอันนองตำตกสั่งดิ้งแค่เสียจากขันอามาอีอาอูอันหนาวอาตัวฟ้าเลเวลแต่ขาดเชื่อมดุมิสก็อาคำหูตัวดิ้งนี่อาคำหูตัวดิ้งนี่อันกระทะไหลติมิข้าฟิวเจอร์เทนก็เชื่อมมิเสไมล์เลกงก็เชื่อมมิเสปาสเทนกงเฮอาเชื่อมมิเสแล้วจะอาราไหลดิ้งมิอาเวตุนเตไหลดิ้งมิอารักมูตัวดิ้งอันรักถาดิ้งมีก็สิจักขันขาอูและหนาวปอค่ะอันเชฟโตติดค่ะโดยเต็มร้อนเชฟยาดูไม่ใช่เฟียงตกเฟียงตกชาติในกันเดลมตกมีดังปีกสิลาวินอามาอดัมเตฟ้าอดัมทูฟ้าปอลเทียมเทียมค่ะมาขกายนี่อจิมีนาค่ะอันสิเก้าที่เชฟโตเนอเวนเล่มีก็ชาติพิมพ์แฟนอิติจักรนายรัวตุลล์อันมาอูนาวิทักมีจูมีดังพี่คีควดังพี่คีฟูมนาสิล่ะเจียดานเฮเรนฮามูอันอุนาวันนี้ทัดอันตีลาให้ดีก็ไล่เซนาตินไกนี่อดีมีค่ะมีดังสิลาวินอามาอินชุนควคาร์อามาอุนาวอามาตาฟาร์ค่ะอันซีตีอัลักนักจูอันกระทะไล่ตีกษีอันมาอุนาวจุงฮะอาจังมิเทลอันมาอินชุนควคาร์บ่าวรักอีชิมมีสิค่ะมาดิคันอันลักเต้าไงไงเอ็มไอเมซองกับอันหูเวอาเสียพวกนี้มันเช่นมีอาฟิ่งเป็นฉันกันล้มตกกันล้มตกอาเสียจนไอ้มาเบี้ยหนักไล่ไล่กับชู้อาวันดีบันทุกเสียมีปีไล่ไล่กับปีนั้นเบี้ยหนักค่ะกันเล็กที่เรามีอุมาเชิญกับวันดีตาไล่เจเนซิสอ่างปลุกไม่เป็นนิคงค่ะกันหัวไหลขันเล็กนักกันตัวจังเอกันหัวไหลจะตาค่ะรังฝาเตียนักง่ายเตียวหรอขาขันนั้นหุกตีไล่ประคัดอันเป็นเฮลมีเฮไบเบิลละเรามีโปรเลอิจฮาร์ไงนาเตนอันเป็นเฮลนิ่งเตนท่านกับวันเรลกับวันเรลก็ไล่เลออกทำมีการกันเลไล่รุ่นเล่เอวีเบียอันรู้เลยว่าขันอาดัมขักฟิกาอาดาฮาประคัดนะเอวีปองะอินรุ่นนี้เอวีอันเห็นเลี้ยวขาอาดัมนี่อาไทยเวฮาโลโมไอ้กดขัดนักติโมเตอังันปนิอเมลไฮลีอาเคนโคมิจูอาดัมคาอาชีตุงเลวนูไปอาชีคาเทียอาทีเอวีเลรูลเบียอันรัวเลียวอาหินอาดัมฮีเอวีปองะอุมโกโมอุมเลวดะที่มีเตค่ะนั่นเป็นกันชิมข้าวฮามอที่เขาเสียมาฮิกาโซนเจ้าเหี้ไบเบิลนี่เวลเราค่ะชิมเราหน้าเอ็นฟิ่งมิจูเราที่ค่ะอะลังเจรวงะเที่ยชนมาค่ะรูลนี่เอวีอันเห็นนี่ทิ้งไทยไอ้ตาดิมูลองอคันทิ้งไทยไอ้ข้อมูลองอคันอาวกลอีอาดัมข้าไอ้ดิ้งอินอาวเปียกเบคัสเซมาข้าดุข้าเหล่า
umdo aslo auma chun makha rule he bian ru alewa khan rule ni chuti chun pathian ni antina chuti chun asi ya chim mi lak khan aipa mi te achap mi te khatam pi ko ma achap mi na jong kha ya rule khan si tung lo pathian ni khan ti mi khan si tung lo ti avun ti pa ding om ang te ke se chuja chin umdo phungsan khaselawi ka hen sepol jong avun lut chan change ama ne vun kan let vun kan let se lo rule ni saita rule ni evi a hen lewa khan adam kha velo mo ti khase quick ada ha ti khase e kha zon kha ama sepol ni vun kan le lai a khan tlaw tak chan ro sepol kan ona vun thai mo kan ona vun thai khaw mo a vang phiang vang phiang okay oya kan ona vun thai okay kan ni oya kan internet lai a vang tla pa lam mang ngai vun kan ngai chiam lo ma kha kha eden dum kha so can tu ding a pathian ni ren la fel na tan ren tam tok an ren tam tok ke eden dum kil ven si ma ju chon saram view te no ok ve si an ren tam tok ti ka khan oi nu la va long kha adang dang an dak um lang mang do ase sa sa chon kha kha li wa khan adam kha rak um ve se la jo tok for na khan jo an tu lai te ka rot lo an bai adam ni kha chon pathian bi a thai bak cho nan aya chon nan ai ni bak nan thi lai te pathian av kha ti me sa lo adam kha ti mi rak se adam rak ti li khan av a sar re lo a sari lo cha a adam ni khan ka sin in av kha chon piak mi se a chon piak mi se te ka a chon piak nak zong kha ai fiang de lo sa lai cho dei ronga da si chon ai fiang de lo tin a fian nak cho nan aya chon nan ai ni bak nan thilai ti mi khan nan ai ni ti mi kha hot nan ai chon nan thilai ti chon a tong zong tong lo te pathian ti lo chher sa thai dan nak thing thai ka tong zong nan tong lo te pathian na kan ti ti a chap cha adam ne ar chon biak mi tong pa te a fyang de lo te ka roi e cha cha chon pathian bi a fyen lo zong ha tri anung bak cho cha cha chon pathian bi ai fyang mi adam se na kan setan la ka ngam bak lo ai fyang de lo mi e vi se na kan akal he ma cha khan akal ti ka a thai mi bi a khan chim be ko te ka chon setan ka ra chat tok chang e pathian bi a chap pathian bi a hot ti ka ara chat tok chang te ka ai direct ma ati na ka se ma ka kha e vi pong te khan dak om lamang se lo atlung alo na in a chu cha chon nu la va zong hi nu pi thi chang nu va ngai chang no khan chang mun ka te e kal lamang he arak tha nu zong ha dang ma long khol ton thul thal ti men tok he thiang thlao kha tung lo wa khan chon bai a foi lo chon a thiang thlao kha lo he na khan chon so le va tlok foi te cha in chung par khar zong hi nu la va he mun ka te a si kho se chon ta dong tram ji bible song re ji akatika umkha arak chat dik na kha bible na kan chom pyak mi si lo cha chon khali wa khan mun kha dan rakam lo ti ka fyang eden dum cho ko pi cha an rian kha tam cho an rian tam ruang a khan an tlaw na khrak sa ko cha chon adang dang a khan an umi cha chon av si na khan direct ba kan set na rat nak cho pathian ni ai lo ding rak ti lewa khan direct ba ka chhi mi jo adam se av kha chota sin se cha chon setan jong ne khan av thang mang ai ra ka thim na ka si ti mi te jong kha a ban chim tok de ka do me se tam pe kalom a fiang tok an rian se se chok inda tam la ti ze ban rot ka lo sram bia ti kha an mang in chok na sikini fa hin jong a adam ni khan ba zo kha hawla vok pi pa khajot bana je to inda kan boy mo to na na ni fan sin la he ka ki bin kan to khatam to kan nai lai an ma pni mane ti cha ne nai wa ha vi la lo kha tlo in kan an rian rak tam cha khan adang dangan lewa arak chang mi thiel as ko ti he il ok athalo e bi hal tu ne chunga kan lo tok bihal nak bang ti nen tu mi ka khawn bi pa na en a kamu khau ti lo e a ka she mi zo um khau me ka she so chin nen ka ngai thiam la e du sa ten kan dak zau than lai hai zara
เลขโคตรินร่วมทันตินอะไรเดวิดรัมอุกเลียนที่มีนิบียวันกันฮัลมีเตเตฮีเจนซิตาอุกชุนยาไอเปตไลมีสลาวินมาจิสุคริบียไลเดลมาไทยลุกไลกุดกบีกองข้าศิจ้าขันใจคุ้มชีตงาไมซาอัทฮกนักเลขโคตรกันวันอินซอมติไลอีไมซาอัทฮกนักเลยอะเลขโคกันวันอินซอมติไลอีทุกท่านจะรักกันไงเทียมมั้งหรอจนไปหาออกนั่นไงส่วนสิเสียจนวันชั่วปีเป็นโคสีใจติดพอวันชั่วปีเป็นโคสีกันตีโคตอกกันยันเละนาไลกันมากันชิมนี่ก็อำนาจที่นักสิแล้วไบเบิลจะถูกตุกมีชิจะกันมาเล่ากันเปิดเข้าเขาเสียพอจงเปิดเขามีชิเขาสนาเตียนบอยปานี่กันเสียนตาเวนิงแล้วไบเบิลจะสตาร์ดีกันตัวเองกันเสียนนึงเองกันยันเละเป็นเด็กเขานาไลที่มีเด็กข้ากายเห็นหุ่นชิมชิกันดูโอเคเดี๋ยวนักศึกษาคติเดี๋ยวนักศึกษาแล้วคอมเมนต์ดูสิค่ะเสียชวนทุกท่านนี่กันเบี้ยงไอ้มีนันดีหลักจุงอ่ะกันลมอีกการเห็นเสียพอนี่วุ้นชับดูมีสองอมคอมเมนต์ทุกท่านนี่กันรัวมีจุงอ่ะขันวุ้นน้อยเดี๋ยวดูมีสองอมคอมเมนต์อีอามากันเป็นสมท่านไหลอามาไออาทิตย์ลงอมมีเสียมีทุกท่านนี่กันใจมีชีวิตเสียGenesis ชงเงินใจหมออะไรเดียวเต็มวันชับอดุมีอุมาเชนวันชับไล่ต่างวันโกมไล่สิเซทุกท่านจะเข้ามาเลยกับอินเทอร์เน็ตไล่ค่ะวังทราบอะไรมั่งเงี้ยนั่นรักกันไอเทียมหนักไล่มาสบิกขันกันวันนอนฮะยี่กันกอรำฮิจูนั่นวันไทยเทียมที่ก็มีข้าศึกขันดีค่ะวันนทางกันดูมิสิจีนิชิสซุงเฮอบิบิบักมิสิใครมาซุงเฮอาดัมเฮกันนี่เป็ดเล็กนักเฟียงตักตักใครวันนี้เฟียนหัวลองลองอ่ะเห็นโอ้ยสุขับหนักค่ะก็เห็นเจ้าติกะอากาใครเล็ดปักโก้ก็คุ้มทะไรเล็ดปักโก้อัลลันก็เดียร์มันเล็บประเทศโดนนักรักไทยลันค่ะเมนุงเลียนมิถ้าก็สกุลรัฐก็ไอ้รักรัฐเด็กมิเฟลเขาให้กันเวทตรงโลกเขาให้มิถ้าก็สกุลรัฐก็รักรัฐมิเวลเด็กข้าเจนิสิตีอาดัมเองกันรักกับเป็ดเลยนะอาดัมติดขากันรักสิสสุนักลองสิลเวนส่วนที่ไอ้รักกับเป็ดเลยดีนักเละยิสุกับวันเทียยิสุเนี่ยวันกันคำนักคงกับวันเฟียนาเห็นส่วนลบนางก็คดีกันนุนไอ้ลิงเล็ดบักเอจะจะจนตุตานาเห็นนั่นซาเตียนอาตุจูปะเทียนเบียลองบักเฮไอ้บอยปีบักดิ้งสิปะเทียนเบียเฮกันเตยนักซ่องสกอตักตะกาจนกันดำนักซ่องสิทัดโชกันหูนักซ่องสิกันใจซ่องซาบักใจซ่องซาสิปะเทียนเบียอาเตะเป็งมีเฮไว้เตยนักบักขะสกอจะจะจนอดองเตียงบักินหมายจับไรซ่องรังไอ้ขอเป็นนักรักกันยอมไล่ที่เขาเป็นทางกระดุมมีสิเอGenesis angan pakhat angan panni angan pathum ma angan pali mi hi pali hi fyang te asampina fyen se chong adong lai khi chu boni fyen kho kho ma den ki afai tok chang me ka se tu cha chun Genesis he minung tampi ni ka fyen lo ro nga Adam hla na minung an dakum chang ko ro ti jong he kan ro sol ton nak se cho Genesis angan pakhat langan panni ai kal ko ro angan pakhat jong ami nong sarna ko angan pani jong om cham cham adang dang se ko roti te na ban to kan ro na jong ke kan e fien lo na rong ra mi se Genesis angan pakhat ki sa tlang pi sarna kong ka chim mi se angan pani ka te sa ba ka run chim mi se e saram ka saran se ti Genesis angan pakhat chim me zain da saran se how da ami na sak ti ti ang kha Genesis angan pani ka se fie menong ka saran si fatam pising dinga tia kha angan pakhata kha cheme angan pania lady pe saran si nakle pathiani tho cho na na ate sai bakhan chem cha ka kha aikal mi dong sem sem lowe adang dang pi zon se lowe cho cha chon jene se pak ke fyang te bakhan man se na kha chon boy je sukri he nene tong pak ko lai chon di su he ai tong bak chang mi pathian do na athai chang mi na cha zonga tam tak tak khala le ya nene sap lai kai ma zong he Jesus Christ akan itu nak kum som tum leng asa jangan hina Jesus Christ akan do nak he
กับชิมซงอ่ะกับเวยเขาบักเลยไบเบิลคริสต์ซงอ่ะกับเวยเขาบักเลยจะจัดจนประเทศฟาเลนนานจ้าเตียนประเทศนันโดนนะประเทศเบียร์เฮ่แท็กเตนิทเล็กของนาวซิตี้ค่ะอะดงนักท่าจังมันแปลกระดับเมสซี่เน่กันนะลมตกกันนะลมตกนั่นอุ้มหนักมันนี่นั่นไปรักดังเจ็บเจียวกันนะลมตกอสุนลอยตกครัวฮารินเสียพอลมังเอ็นประเทศนี้ส่วนหลักกันเป็กตุจานะไฮเซอร์ส่วนนิ่งกันจานะอัตุนักอินอับปีเด็กมีอัตชาเด็กมีประเทศเบียกันสำคัญไรตุจ่าชนไฮเซอร์ต้องเช็ดเล่าเตียนรักไงไปทานล้อจะนั่งไงเพราะว่ากันวิดีโอที่แชร์เพียคาราคันพิลสุดท้ายเราเนี่ยแชร์อะไรมินุงตำเดียวสินะพานิมินุงตำเดียวนี่คันบิตักอันนี้เฟียนะจุนนางซ่องทองทานนี่ชิมจันสิเวประเทศทองที่เบียนาอาวปีนาเก้าแต่ละบรรทุกของสิเวจุจ่าจุนกันบอมนาไลกันบอมนาไลอารมณ์ที่เป็นตุลานั่นกันบอมนักนั่นกันเบียร์ปีนักจุงกันลงตุกิเสียพอลชิมชิมจงบอยพานิดำนักเปเสทนักเปเสหรอมีปีกันดีลักไฮเซอร์โซนนิ่งอาจารย์ตัวกันต้องทันตินฮะไรนั่นดีลักบ่อยปานิคโซนนั่งเป็นฮะเซ่อเมน